안녕하세요. 지금 시간은 새벽 3시 30분 정도 됐고요. 왜 아직도 안 자고 있냐면 제가 새벽 알바를 해가지고 방금 도착했어요. 씻고 오늘 기준? 어제 기준으로 영상을 안 올려서 지금이라도 올리려고 이렇게 왔습니다. 어제와 다르게 목소리가 많이 갔죠. 지금 원래 PC방 알바를 하게 되면 말을 크게 할 일도 없고 말할 사람도 없다 보니까, 물론 손님한테 할 수 있지만 크게 얘기할 수 있는 상황도 아니고, 또 자야 할 시간에 잠을 못 자다 보니까 몸은 피곤한데 계속 깨어 있어서 목이 잠긴 것 같아요. 일한 지는 지금 9개월 정도 됐는데 이거는 변하지 않고 그대로 그러더라고요. 자, 아무튼 제가 어제 영상을 그냥 무대뽀로 올려봤어요. 올려봤는데 너무 어색해. 부끄럽고. 그래서 영상을 봤는데 뭐가 문제인지를 봤어요. 그러니까 먼저 주제 먼저 얘기하면, 그러니까 피드백 시간, 비록 하나밖에 안 올렸지만 피드백을 이제 적어봤는데, 여기 보면은 이렇게 적었어요. 그래서 피드백을 말하면 일단 고맹맹이 소리가 많이 나요. 약간 목에, 배에 힘을 안 주고 목이랑 게 코 쪽에 신경을 써서 그런 것 같기도 하고, 아니면 원래 이런 식으로 말을 해왔던 것 같기도 하고. 그러고 첫 번째가 이거고, 두 번째는 너무 자주 혼자 웃더라고요. 이게 부끄러워서 그런지 아니면 그냥 원래 좀 웃는 상이기도 하고, 근데 너무 주제없이 웃는 제 모습이 막 그렇게 막 좀 이상해. 너무 이상해. 너무 부자연스럽고. 그래서 좀 같이 영상 찍으면서 함께 웃을 수 있는 그런 영상을 찍으면 좋겠다 싶었고, 세 번째, 말을 하다 마는 거, 이것도 있었어요. 그니까 말을 하고 나서 뭔가 얘기를 딱 하면 끝까지 딱 서술어 이런 식으로 딱 끝을 내야 되는데, 이 끝을 안 내고 흐지부지 끝내니까 뭔가 아쉽다, 그런 생각이 들었고, 네 번째는 부끄러움이 너무 느껴졌어요. 너무 부끄러워해. 이 경상도 남자라 그거는 모르겠지만 원래 표현이 좀 적거든요. 저도 그렇고 표현이 좀 적은 편인데, 이거를 막 표현을 하려고 하니까 어렵더라고요. 학창시절에도 막 그렇게 막 얘기를 하고 그랬던 타입은 아니었어서 이거를 좀 고쳐야겠다 생각이 들었고, 또 다섯 번째는 상황을 나만 알게 얘기하는 거예요. 그러니까 혼자 얘기하고 혼자 신나한다, 함께 즐길 수 있을 만큼의 대화를 딱 하면 좋은데 이러는 거, 이것도 알게 됐고. 그리고 여섯 번째, 자꾸 코를 마시더라고요. 어제 영상을 봤는데 무슨 에어컨을 막 18도까지 막 틀어가지고 막 추워하는 것 마냥. 방금 말은 지속.
아 너무 재미없었다. 하하. 아무튼 자꾸 코 마시고 코 만지고 그러더라고요. 이게 코를 자꾸 만지는 습관이 있어서 오늘은 좀 절제하는 모습 보이죠? 저의 노력. 이렇게 하고 있고, 코 긁는 것도 있고, 이렇게 있었고, 또 좀 많아요. 3개 더 있어. 절어요, 말을. 절어. 말을 못해. 말을, 어. 이거는 일상생활에서도 그런 것 같아요. 끝을 못 맺고, 자꾸 절어. 준비한 것도 아닌데. 절고, 또 2개 남았는데, 하나는 추측성 말을 자주 하더라고요. 보니까. 생각 없이 말했었던 것도 있는데, 이제 영상을 계속 보다 보니까 좀 의미 없는 흘려 말하는 그런 말들이 너무 정신 사납더라고요. 뭔가 이게 재밌는 것도 아니고 그냥 혼자 막 주짓기는 게 좀 스타일이 그렇게 마음에 들진 않았다 있었고, 마지막으로는 이 대화를 하는데 주제가 없었다. 뭔가 얘기를 할 거리가 있으면은 그래도 딱 던지고 얘기를 하면 좀 몰입감이라도 있어서 좀 집중이 되는데, 주제 없이 그냥 막 혼자 막 나불대니까 이게 확실히 재미가 없다, 좀 집중이 안 된다, 이런 생각이 들었어요. 자, 아무튼 그래서 이렇게 오늘은 영상 피드백 시간을 한번 가져봤고 자가평가 한 거예요. 네. 자가평가 했는데 일단은 이런 모습이 보였다. 또 이 영상을 올리고 또 보면 그 전에 봤던 영상이랑 느낌이 또 많이 다르겠죠? 뭐 또 고칠 거 있으면 또 하나씩 고쳐보고, 잘한 거 있으면 뭐 하나씩 넣어보고. 아, 그래서 잘한 것도 있어요. 장점이라고 하면 2개 적었는데, 하나는 사투리, 나름의 매력 포인트지 않을까 싶었고, 나머지 하나는 외모를 좀 더 가꾸면 괜찮지 않을까 하는 이런 자뻑. 요즘 또 자뻑이라는 말을 쓰나? 오랜만에 쓰긴 했는데, 아무튼 이렇게 칭찬은 부끄러우니까 넘기고, 아무튼 이렇게 장점은 장점대로 잘 살리고 단점은 잘 보완해서 언제가 될지 모르겠지만 계속 이렇게 올리는 습관 들리면 배우고 원하는 대로 살 거예요. 인생은 여행이니까. 좋은 말이죠. 그러면 오늘은 여기까지.